އައްސަލާމު ޢަލައިކުމް. އަލީ. ފަންސާ. ކޮބާ ކިހިނެއްތޯ؟ ރަނގަޅު އަލްޙަމްދުލިއްލާ. ކޮބާ ކިހިނެއް؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. އަނެއްކާވެސް ވަރަށް ހިތްގައިމު މާހައުލެއްގަ މި ތިބީ ދެއްތޯ؟ އަލްޙަމްދުލިއްލާ. ދެން ހަމަ ފޫހިނުވޭ އެހެންނޫންތޯ އައްޔަ؟ ފޫހިނުވޭ. މިތާގަ އިނދެވިދާނެ ހަމަ ވާހަކައެއްގެ އުމުރު ހުސްވަންދެން ވެސް. އެހެންތޯ؟ ނޫނޭ، މާޝާﷲ، ވަރަށް އަރާމު ދޯ. އާ، ވަރަށް އަރާމު އިނގޭތޯ. ދެން ހަނިމާދޫގެ ވާހަކަ ކުރިން އަޅުގަނޑު ދައްކާލިންތާ ދެއްތޯ؟ ހަނިމާދޫގަ ހާދަ ބައިވަރު ހިތްގައިމު ތަންތަން އެބަހުއްޓޭ އިނގޭތޯ. ކޮންމެ ރަށެއްގަސް ދެން ހުރޭ ވަރަށް ގިނަ ތަންތަން. ހުރޭ، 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 ހުރޭ. ދެން ހަނިމާދޫއަކީ ވެސް ވަރަށް ބޮޑަށް ތަރައްގީ ވެފައި ރަށެއް މިހާރު އިނގޭތޯ. އަނެއްހެން ތަރައްގީ ވަމުން އަންނަ ސިޓީއެކޭ ބުންޏަސް ދެން ދޮގަކަށް ނުވާނެ އިނގޭތޯ. މާދަމާވެސް ހަމަ ހިރިމަރަދޫ މީހުން ބަދަލުކޮށްލާ އާބާދީ ކުޑަކޮށް ހެޔޮވެލާއިރަށް ސިޓީއެއްގެ ދަރަޖަ ލިބިދާނެ އިނގޭތޯ. އެހެންވީމަ އެއްކަ ތަރައްގީވަމުން އަންނަ ރަށަކަށް ބަލާއިރު އަދިވެސް އެބަހުއްޓޭ އެއްކަލަ ތަރައްގީއާއެއްކޮށް އަޅުގަނޑުމެންގެ ހިތްފަސޭހަކަން އަސްލު ގެއްލޭ ދެއްތޯ؟ އެއީ ހަގީގަތަކީ. އެހެންނު؟ ރާއްޖޭގެ ދެން ވަރަށް ގިނަ، ހަމަ ރާއްޖޭގެ ދެން ހުރިހާ ހިސާބުތަކަކީ ދެން ހަމަ ހިތްގައިމު ހިތަށް ތަސައްލީ ލިބިދޭ ހަމަ ނިޢުމަތްތަކެއް ދެން. ﷲގެ ވަރަށް ބޮޑު ނިޢުމަތެއް ދެން މާނައަކީ. އަޅުގަނޑުމެންނަށް ދެން މިފަދަ މާހައުލެއް ﷲ ދެއްވި ކަމަށް. އަލްޙަމްދުލިއްލާ. މާޝާﷲ، އަލްޙަމްދުލިއްލާ. ދެން އެކަމް އަޅުގަނޑު އެއްކަ މި ފާހަގަކުރި ކަމަކީ ތަރައްގީއާ އެއްކޮށް ހަމަ މި ހިތްފަސޭހަކަން ގެއްލެނީ ނޫންތޯ؟ ބީޗްތައް ގެއްލެނީ، ރީތި ގޮނޑުދޮށްތައް ގެއްލެނީ، ރުއްތައް ނެގެނީ، އެހެން ނޫންތޯ؟ ރީތި ގަސްތަކާ އެއްޗިހި ގެއްލެނީ. އެކަމް އަދިވެސް އެއްކަ ހަނިމާދޫ މިވަރަށް ތަރައްގީވިޔަސް ހަނިމާދޫ ވަރާގަ އެބަހުއްޓޭ ވަރަށް ހިތްގައިމު ތަންތަން. މިތަންތަން މިގޮތަށް އަސްލު ހިމާޔަތް ކުރުމަކީ މި ރައްޔިތުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެހެން ނޫންތޯ؟ ވަރަށް ބޮޑަށް. އާދެ. އެހެންވީމަ ދެން މިހެން ތިބޭ. ތީ ކޯއްޗެއް؟ މީ އައްޔާ މުރުމުރެއްނު. މީ މުރުމުރު އިނގޭ. ތީ ކޮންތާކުން ހޯދި އެއްޗެއްތަ؟ މީ ކޮންތާކުން ހަދާފަ ހުރި އެއްޗެއްކަމެއް ނުއެއް އެނގޭ. މީގަ ނެތް އަނެއްހެން ލޭބަލްއެއް ޖަހާފަ ދެން. މީރު އެއްޗެއް. މީރު އެއްޗެއް މީ. ލޭބަލެއް ޖަހާފަ ކާނެ ހެދި ތަނެއް އެނގެނީކީ ނޫން ދެން. ތީ ކޮންމެ ފަދަ ބަޔަކު ކޮންމެ ފަދަ ތާކު ހަދާފަ ހުރި ކަމަށް ވެދާނެ. ދެން މި އިޝާރާތް ކުރީ ވަކި ބަޔަކަށް އަޅުގަނޑު ތެރޭ ދެން މިހާރު އެއްކަލަ ބިދޭސީން ވެސް ހަމަ ފާޑު ފާޑު އެއްޗެއް އެބަ ހަދާ. އޭ، ތީ މުރުމުރު އެމީހުން ހަދައޭ. އެހެންތަ؟ އާ، ހަދާ. ފާހަނާގަ. ތީ ފާހަނާ ދަރި މަތީ ކަންނޭ ތީ ހަދާފަ ތީ ރޭ ތީ. ތީ ނުކާތި. މި ރަހަ ބަލާނަ އައްޔާ. ބިސްމިއްލާ ރަޙްމާނި ރަޙީމް. އޭ، ރަނގަޅޭ އައްޔާ. ކާދަ؟ ނޫން، އަޅުގަނޑަކަށް ތީ ޔަގީންކަމެއް ތިޔަކުން ނެތް. އެހަކަށްދުވަހުގެ ނޫހުގަ އޮތީ ބަޔަކު އަތުލައިގަން އިރުގަ އެމީހުން އުޅުނު ތަނުގަ ދެން. މުޅިން އަވަދިކޮށްލާ. އާ، މުޅިން އަވަދިކޮށްލާ. ލާ އިލާހަ އިއްލައްލާހް، ތީ ނުވާނެ ކާކަށް. އެހެންތަ؟ ދެން އަނެއްކާ މީގަ ތީ ވިސްނާލަން ޖެހޭ ހަމަ މައުޟޫއެއް އިނގޭތޯ މި މައުޟޫއަކީ. ކަމުން މައުޟޫއާ ހިސާބު ކުރެވިދާނެތަ؟ އަޅުގަނޑެއް ދެން ނުކާނަން ތިޔަ ދެން. އަޅުގަނޑަކާ ހިތްހަމަ ނުވެއްޖެ ޖެހޭ ދެން. ތީ ކޮން ތާކުން ގެނައި އެއްޗެއް ކަމެއް ނޭނގެ. އެހެން ދިވެހިން ހަދާފަ ދެން އަޅުގަނޑަށް ޝައްކެއް ވެސް. ދެން އަލީ ތި ފާހަގަކުރި ވަރަށް މުހިއްމު އެއް ޕޮއިންޓް އިނގޭތޯ. މި އެހަކަށްދުވަހު ނޫހުގަ މި އޮތީ، ދެން އެހަކަށްދުވަހު ނޫން އަބަދުވެސް މި ވާހަކަތައް ދެކެވޭ. އެހަކަށްދުވަހު ނޫހުގަ އެއްކަލަ ވަރަށް ބޮޑު ނެޓްވޯކެއް މި އަތުލައިގަތީ ދެއްތޯ؟ މި ބިދޭސީން އެމީހުން ދިރިއުޅޭ ތަންތަނުގަ ކާއެއްޗިހި ހަދަމުން ދަނިކޮށް ދެއްތޯ؟ ދެން އަނެއްކާ ކާއެއްޗިހި ހަދަމުން ދަނީތަ؟ ފާހަނަ ތެރޭގަ މުރުމުރު ތަށި ބަހައްޓާފަ ހެރީ އިނގޭތޯ؟ ބަހައްޓާފަ އަނެއްކާ ވަކި ހިސާބަކުން އުމުރު ހުސްވީ ދެއްތޯ؟ އަޑު އިވުނީ. ދޮންކަލޯ ކަލޭތީ އެތާ ހެދި އެއްޗެއް ނޫނެއް ނޫން. މި ދެން މި ރަށުން ގެން އެއްޗެއް. އެހެން ރަށަކު އަޅުގަނޑު ގަނެގެން ދެން މިކޮޅަށް އައިއިރު ހިފައިގެން އާ. އޭގަ މިވާ ގޮތަކީ އަނެއް އިމިގްރޭޝަނުން ހިންގި އޮޕަރޭޝަނެއް ދެއްތޯ؟ ހިންގިއިރުގަ އެތާ ތެއްލިފަތް ވެސް ބަންދު ކުރަނީ. އެތާ މުރުމުރު ހަދަނީސް، އެތާ މަސްމިރުސް ހަދަނީސް އިނގޭތޯ؟ އެއީ ހަމަ ކުޑަކުޑަ ހަމަ ދެރަވަރު ކޮޓަރިގަނޑަކާ ފާހަނަޔަކަށް އަދި. ދެރަވަރު ކޮޓަރިގަނޑަކާ ފާހަނަޔަކަށް. އަނެއްކާ ފާހަނާގެ ހުރިހާ އޮޕަރޭޝަންސް ހިނގަނީ. އިނގޭތޯ؟ އެއްޗިހި އަދި އަޅުގަނޑުމެން މި ކަނީ. އިނގޭތޯ؟ އަސްލުގަ ވަރަށް ބޮޑަށް ވިސްނާން ޖެހޭ ކަމެއް. އަޅުގަނޑު ދެން ވަރަށް ޝުކުރުވެރިވަން އިނގޭތޯ މި އިމިގްރޭޝަނުން މި ފަހުން ފަށާ މި އޮޕަރޭޝަން އިނގޭތޯ؟ އެ ބިދޭސީން މި ލީގަލައިޒް ކުރުމުގެ އޮޕަރޭޝަނެއް ވާހަކައަކީ އެމީހުން ގާނޫނަށް ފެއްތުމާ މިކަންކަން. ދެން ބައެއް މީހުން އެބަ ބުނޭ ވަރަށް މަޖާ ވާހަކައެއް އަލީ. މި ނަސްލީ ތަފާތު ކުރުމެކޯ އިނގޭތޯ؟ އަހަރުމެންނާ ދެކޮޅަށް ނުކުރާ ކަމެއް އެމީހުންނަށް ކުރެވޭނެ ކިޔާ މަޖާ ކަމެއް ދެން އަޅެ އައްޔަ. މިހާރު ހަމީދު އިނގޭތަ ޑުބާއީ ތަންތާގަ އުޅޭ ބިދޭސީން. އެހެރީ ޑޮކިއުމެންޓްރީތައް ޔޫޓިއުބުގަ. އެމީހުންނަކަށް ނުނުކުމެވޭނެ އާއްމު ތަންތާކަށް. އެމީހުން ތިބެންޖެހޭނެ ވަކި ސަރަހައްދެއްގަ ތިބެންޖެހޭނީ. އަޅުގަނޑުމެން ކިހިނެއް؟ ނުދެވޭ ތަނެއް އޮންނަނީކީ ނޫން. ނުކުރެވޭ ކަމެއް އޮންނަނީކީ ނޫން. ނުކުރެވޭ ކަމެއް އޮންނަނީކީ ނޫން. ކޮންމެ ގަޑިއެއް ވެސް 24 ގަޑި ތެރޭގަ. އެހެން ނުކުރެވޭނެ އެމީހުންނަކަށް. ހަގީގަތުގަ އިނގޭތޯ މި އެ ހުންނަންޖެހޭނެ ބައުންޑްރީއެއް. އަނެއްކާ ސިޔާސީ ވިސްނުން ދޫކޮށްލަން ޖެހޭ އިނގޭތޯ. އަޅުގަނޑުގެ ތެރޭގަ މި ތިބޭ ހާދަހާ ބައެއް ޖާހިލު ސިޔާސީ ބޭފުޅުން ތިއްބަވައޭ އިނގޭތޯ. ޖާހިލޭ މިހެން މި ދަންނަވަނީ. ޖާހިލީ ކިޔުން ހަމަ ނުބައި ނުލަފައި. ދެން އެއީ ސިޔާސީ ގޮތުން ހަމަ އެ ވާހަކަ ދައްކަ މިހާރު. އޯކޭ. ސަރުކާރުން ކުރާ ކަމެއް ގޯސްވީ އަޅުގަނޑުމެންނަސް ގޯހޭ އިނގޭތޯ. އެކަމަކު މިކަމާ ދޭތެރޭ ވާހަކަ ދައްކަނީ ކީއްވެ؟ އަލީ ބިދޭސީންގެ މައްސަލަ ރެގިއުލައިޒް ކުރަން ފެށި ފަހުން އަޅުގަނޑުމެންނަށް މި އިނގުނީ އަޅުގަނޑުމެން މާޓުތަކަށް ލާ، އަޅުގަނޑުމެން ކަންމަތީ ފިހާރައަށް ލާ ވަރަށް ގިނަ ޕްރޮޑަކްޓްތައް ހަދަނީ ބިދޭސީންކަން. އެމީހުންގެ ގޭގޭގަކަން. ދެން މިހާރު މީގަ އަސްލު ނުކުތާއަކީ ބިދޭސީންނާ ދެކޮޅަށް އަޅުމެން ކޮންމެހެން ވާހަކަތަކެއް ވާހަކަ ދައްކަނީކީ ނޫން. އަޅުމެން ވާގޮތަކީ އަޅުމެން ދިވެހިންނަކީ އަބަދުވެސް ވަރަށް ސާފްތާހިރު ބައެއް، ސާފްތާހިރުކަމަށް ލޯބިކުރާ ބައެއް، ހަގީގަތުގަ ސާފްތާހިރު ބައެއް އިނގޭތޯ. މިހާރު ބިދޭސީންނޭ ބޮޑަށް މި ދެންނެވި ވަކި ގައުމެއްގެ ބައެއް ދެން އަޅުމެން ތެރޭ ގިނަ ދެން ނަން ކިޔާނެ ކަމެއް ނެތް. އެމީހުންގެ ސަގާފަތަކީ ނުވަތަ އެމީހުންގެ ލެވެލްއަކީ ވެސް އަސްލު އަޅުމެންގެ މި ސާފްތާހިރުކަމުގެ ލެވެލްއަށް ވުރެ މާ ލޯއޭ. އާދެ، އާދެ. އެއީ އެމީހުން އެއީ ހަގީގަތެއް. ނުބައިކަމަކުން ނޫން އެއީ. އެއީ އެމީހުންގެ އާދަކާދަ ހުރި ގޮތް އެއީ. އެމީހުންނަކީ އެހާ ސާފްތާހިރުކަމަށް ލޯބިކުރާ ބައެއް ނޫން އެއީކީ. އެހެންވެއްޖެ އަޅުގަނޑުމެންނަކަށް ނުކެވޭނެ އެމީހުން ހަދާ އެއްޗިސް އެގޮތަށް. ނުކެވޭނެ. އާދެ، އާދެ، އާދެ. އެ ވަރަށް ބޮޑު މައްސަލައެއް. އަނެއް ކަމަކީ މިސާލަކަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން މިގޮތަކަށް ހުރިއިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ކާކުހޭ ބޭނުންވަނީ؟ މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްކަލަ ދުވަސްވަރު މަޝްހޫރުވި މި ބުޅާ މަސް ކެއްޔޭ ކިޔާގެން. ދެން އެއީ ކޮންމެ ހަގީގަތެކޭ ދަންނަވަނީ ކިޔަނީ. ބުޅާ މަހަށް ނުވެދާނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެނގުނު ކަމަކީ ކޮބާތޯ؟ އެމީހާއަކީ އެގޭތެރެ ބުޅާ ގެންގުޅޭ މީހެއްކަން، އެގޭތެރެ ބުޅާ މަރުވެފަ ހުރިކަން. އޭނައަކަށް މާބޮޑު މައްސަލަ ނެތް. އެކަމަކު އޭނަ ދިޔައީ ގާތްގަނޑަކަށް 20، 30، 40 ފިހާރައަށް އެއްޗިހި ފޯރުކޮށްދެމުންނޭ. އެއީ ތެއްލިފަތް ކަމަށްވިޔަސް، މުރުމުރު ކަމަށްވިޔަސް، މަސްމިރުސް ކަމަށްވިޔަސް އިނގޭތޯ. ރާއްޖޭގަ މިކަން ކުރާ ބޭފުޅުން އެބައުޅުއްވާ ދެއްތޯ. ނުލާހިކު ޕްރޮފެޝަނަލްކޮށް ފެކްޓްރީ ހަދާގެން ނުލާހިކު ރަނގަޅަށް މިކަން ކުރާ މީހުން އެބައުޅޭ. ސާފްތާހިރުކަމުގެ މިންގަނޑުން މިއެއްޗިހި ރާއްޖެ ބޭރަށް ގެންގޮސްގެން ވިއްކާ މީހުން އެބައުޅޭ. އެކަމަކު އެކަން އެގޮތަށް ކުރަނިކޮށް ބިދޭސީންގެ ބަޔަކު މިކަން މިގޮތަށް ކުރާތީވެ އަޅުގަނޑުމެންގެ ކަމާބެހޭ އިދާރާތަކުން ނިކުމެ އެކަން ހުއްޓުވީމަ އަޅުމެން ސެލިއުޓް ކުރަން ނުޖެހޭނެ އަދި. ޔެސް، ޔެސް، ޔެސް. އެއްވެސް ޝައްކެއް ނެތް. މިހާރު ވާގޮތަކީ ބިދޭސީންގެ މިހާރު އަނެއްކާ ހަމީދު ބިދޭސީން ނުހަދާ އެއްވެސް އެއްޗެއް ނެތޭ. ނެތޭ. އަޅުގަނޑުމެން ވާހަކަ އާއްމުކޮށް ކާބޯ ހުރިހާ ސާމާނެއް ނުހަދާ. އެންމެ ކުޑަމިނުން އަޅުގަނޑުމެން ކަންމަތީ ފިހާރައަށް މިގެންނަ ފޯއް ޕެކެޓު ވެސް ބަންދު ކުރަނީ އެމީހުން މިއަދު. ހުރިހާ އެއްޗެއް، ހުރިހާ އެއްޗެއް، ހުރިހާ އެއްޗެއް. އިނގޭތޯ؟ ހުރިހާ އެއްޗެއް. ވަރަށް ނުރައްކާތެރި ހިސާބަކަށް އަޅުގަނޑަށް މި ތިބެވެނީ. އިނގޭ ވާހަކަ އެމީހުންނާ ދެކޮޅަށް ކޮންމެހެން އަޅުގަނޑު ވާހަކަ ދައްކާ ފިޔަވަޅުތަކެއް އަޅާކަށް ނޫން. އެހެންނަސް ވާހަކަ އަޅުގަނޑަށް މި އެބަ އެނގެންޖެހޭ. އަޅުގަނޑުމެން މި ކެވޭ އެއްޗިސަކީ މިވެނި ތަނެއްގަ މިވެނި ސާފްތާހިރުކަމެއް ނެތް ތަނެއްގަ ހަދާ އެއްޗިހިކަން. އެކަމަށް އޯކޭ ވަންޏާ ކާންވީ. އަޅުގަނޑަކަށް ދެން ވާހަކަ ހުރިހާ ކަމެއް ހެޔޮވަރެއް ނުވެވޭނެ. ކާއެއްޗިހި މި. އާ، ކާއެއްޗިހި މި. މި ކާއެއްޗިހި މި. ދެން އަނެއްކާ އަޅުގަނޑުމެން ވިސްނާލަމާ ހިނގާ އަޅުގަނޑުމެންގެ ތަފާސް ހިސާބުތަކަށް އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ސިއްހަތަށް މި އަންނަ ބަދަލުތައް އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ ބޮޑެތި ބަލިތައް ޖެހޭ މީހުންގެ އަދަދު ދުވަހެއް ދުވަހަކަށް އެބަ އިތުރުވޭ. އާއްމު ކުދިކުދި ބަލިތައް ވަރަށް ބޮޑަށް އެބަ އިތުރުވޭ. އޭގެ މާނައަކީ އަޅުގަނޑުމެންގެ އެއްކަލަ ނަފްސަށް ކޮންމެސް ކަހަލަ ބަލިކަރިކަމެއް އެބަ އާދޭނު. ހަމަ ފަހަރެއްގަ ވެދާނެތޯ އަޅުގަނޑުމެން މި ކާ އެއްޗީގެ ސަބަބުން އެ އަންނަ ބަދަލެއް ކަމަށް؟ އެންމެ ބޮޑަށް އެކަށީގެން ވަނީ ހަމަ ކާބޯ ތަކެތީގެ މައްސަލަ ކަމަށް. އެންމެ ބޮޑަށް. ޔަގީން 100%. ހަގީގަތަކީ އިނގޭތޯ ރާއްޖޭގެ ކާބޯތަކެތީގެ ވަރަށް ރަނގަޅު މިންގަނޑެއް ކަނޑައެޅިފަ އޮއްވަ، އެ މިންގަނޑު އޮތްތާ ބާއްވާފަ އަޅުގަނޑުމެން މިއުޅެނީ އެހެން ހިސާބެއްގަ. އަނެއްކާ އަޅުގަނޑުމެން އަމިއްލަ ވިސްނާލަން އެބަ ޖެހޭނު އަދި އަޅުގަނޑުމެން މި ދަރަޖާގެ މި ހާލަތުގަ ތިބޭތާ ކިތައް އަހަރު ކަމެއް ނޭނގެނު ވީ. ރާއްޖޭގަ މިގޮތަށް ބިދޭސީން އައިސްގެން ބިދޭސީ ބޮޑު ވޯކް ފޯސްއެއް އޮންނަތާ ކިތަންމެ ޒަމާނެއް. ކިތަންމެ ޒަމާނެއް، ކިތަންމެ ޒަމާނެއް. ދެން އެމީހުންނަށް ވާގޮތަކީ ލާރި އެމީހުން ހޯދަން ވެއްޖެ ހޯދަފާނެ ކޮންމެ ފަދަ ކޮންމެ ފަދަ ގޮތަކަށް. އިނގޭތޯ؟ މިހާރު އެންމެ ގިނައިން ދިވެހިން އެޑިކްޓް ވެފައި އެކައްޗަކީ ހެދިކާ. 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 މިހާރު ހެދިކާ ހެދުމުން ގާތްގަނޑަކަށް 80% އެމީހުން އަތްމަތީގަ. އާދެ. ހެދިކާ. އާދެ. އެއީ ހެޔޮ ހޮޓަލަށް ވިޔަސް، އެ ހެޔޮ ފިހާރައިގަ ވިއްކަން ހުރި އެއްޗެއް ކަމުގަ ވިޔަސް. މިހާރު އެއީ ވަރަށް ނުރައްކާތެރި މައްސަލައެކޭ ހެދިކާ މައްސަލަ. ވަރަށް ނުރައްކާތެރި މައްސަލައެއް ހަގީގަތުގަ. މީއްޗި ބަލަންޖެ އަޅުގަނޑުމެން އާއްމުކޮށް ކާ ހަމަ ކުރިން ދެންނެވިހެން ހަމަ ހުރިހާ އެއްޗެއް ރިހާކުރު. އަޅުގަނޑުމެން ވަރަށް ގިނަ ބޭނުން ކުރާ އެއްޗެއް ރިހާކުރަކީ. ހަމަ ބިދޭސީން ކައްކަނީ. އިނގޭތޯ؟ ދެން އެ ބިދޭސީން ކައްކާއިރު އެމީހުން ތިބޭ ހާލު އަޅުގަނޑަށް ފެނޭ. އެމީހުން ތިބޭ ހާލާ، އެމީހުން ތިބޭ އެ ހިސާބު އިނގޭ. އެއްގޮތަކަށް ވެސް އެއްކަލަ ރޭސިސްޓު ވަނީކީއެއް ނޫން، އަދި ނަސްލީ ތަފާތު ކުރުން ވެސް ގެންގުޅެނީކީ ނޫން. އެކަމަކު އަޅުގަނޑުމެން ލޮބުވެތި ހުރިހާ ރައްޔިތުން ވެސް އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ދެން ސައިތަރީގަ ކޮންމެ ހަފްތާއަކުވެސް މިގެންނަ ރައްޔިތުންގެ ތެރޭގަ ހުރި ކަންބޮޑުވުމެއް. ކަންބޮޑުވުން. މިސާލަކަށް އަދި މީ ފޭކު ވާހަކައެއް ނޫންތާ، މޯލްޑިވްސް އިމިގްރޭޝަން ކަމާބެހޭ ފަރާތްތަކުން އެ ވަންނަނީ ސީދާ އެތަންތަނަށް ވަދެ އެބޭފުޅުން އެ މަސައްކަތުގަ ތިއްބަ ފޮޓޯ ނަގާފަ އަޅުގަނޑުމެންނަށް އެ އާއްމު ކުރަން. އެހެން މިވަރުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ހޭއަރަން އިނގޭތޯ. އަނެއްކާ ސުވާލަކީ އިނގޭތޯ، މިސާލަކަށް އަޅުގަނޑުމެން ވާހަކަ ދެއްކީމަސް ބުނެދާނެ ކަލޭމެން ހާދަ ނަސްލީ ތަފާތު ކުރޭ. ނުވަތަ ކަލޭމެން ވަކި ބަޔަކަށް ހާދަ، މިސާލަކަށް މިދެންނެވީ. އެކަ ސިޔާސީ މީހުން ވެސް ހަމަ އެއްޗިހި ކިޔަނީވެ. އެގޮތަށް ކިޔާ ބަޔަކު އުޅެދާނެ. އެކަމަ އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލާ ހިތްވޭ އެގޮތަށް ވާހަކަ ދައްކާ ބޭފުޅަކަށް. އަޅުގަނޑުމެން ހަމަ މިގޮތަށް އަނެއް މި މުޑުދާރު ތަނެއްގަ ތައްޔާރު ކުރާ އެއްޗިހި ތިބާގެ ދަރިންނަށް ދޭނަން ހެއްޔޭ؟ ނުދޭނެ. ތިބާ ކާނަން ހެއްޔޭ؟ ނުދޭނެ، ނުކާނެ. ދެން ކޮން ވާހަކައެއް ދައްކަނީ؟ އެހެން އަޅުގަނޑުމެން އެންމެން ނިކުމެ އެއްކޮށް އިސްލާހު ކުރަން ޖެހޭ ކަމެއްނު މި އަދި. އިސްލާހު ވާން ޖެހޭނެ. ވަރަށް ދެރަ ކަމެއް އިނގޭތޯ. އަނެއްކާ ދިވެހިންގެ މަސައްކަތްތެރިކަން ވެސް މިކަމުގެ ސަބަބުން އަދި ގެއްލުނީނު. އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެ މިސާލަކަށް އަލީ ހަނދާނެތޯ، މިސާލަކަށް އަލީއަކީ މާލޭ ރައްޔިތެއް. އަލީ ހަނދާނެތޯ މުޅި މާލޭގަ ހެދިކާ ހަދަމުން ދިޔަ ދިވެހިންނެއް ނޫންތަ؟ ހެދިކާ ހަދަން މަޝްހޫރު ގޭގެއެއް ނެތްތަ؟ ކޮބާ ހުސްނޫގޭ ބަޖިޔާ؟ އެހެންނޫންތޯ؟ މިހާރު ވިސްނާފަ އަޅުގަނޑުމެން މާލޭގަ ދެން މިހެން ދޭތެރެތެރެން ހެދިކާ ކާފަ މި އަންނަނީ ރަށްރަށަށް. އައިސް މި އެއްކަލަ ދިވެހިން ހަދާ ހެދިކާތައް. ކިހިނެއް ވަނީ؟ ހާސް ތަފާތޭ، ހާސް ތަފާތޭ. 10 12 ބަޖިޔާ ކޭސް ބަނޑަށް އެނގުމެއް ނޫން. ނޫން، ހަގީގަތުގަވެސް. މިސާލަކަށް އަޅުގަނޑު މާލޭގަ ފުރަތަމަ ކިޔަވަން އައިސް ފޭބި ގެ އިނގޭތޯ؟ އެގޭ ދައްތައަކީ އޭނަގެ މުޅި ހަޔާތުގަ ހެދިކާ ހަދައިން ވިއްކާ ދިރިއުޅުނު އަންހެނެއް އިނގޭތޯ؟ މުޅި އެ ސަރަހައްދަށް މަޝްހޫރު އިނގޭތޯ؟ މުޅި އެ ސަރަހައްދަށް ދައްތަގެ ހެދިކާ މަޝްހޫރު. އެގޮތުން މުޅި ރާއްޖޭގަ، މުޅި މާލޭގަ ހުންނާނެ އެކި ސަރަހައްދުތަކުގަ ބޮޑެތި ސްޕޮޓް. ހެންވޭރުގަ ކިތަންމެ ސްޕޮޓެއް، މާފަންނުގަ ކިތަންމެ ސްޕޮޓެއް، މައްޗަންގޯޅީގަ ކިތަންމެ ސްޕޮޓެއް އިނގޭތޯ؟ ގަލޮޅުގަ ކިތަންމެ ސްޕޮޓެއް. އެގޮތުން އެކަލަ ހެދިކާ ހަދާ މަޝްހޫރު އެތައް ބަޔަކު އެ ވިޔަފާރިތައް އަޅުގަނޑުމެން އަތުން މުޅިން ދިޔައީ ނޫންތޯ؟ ވަކި ބަޔަކު ބިދޭސީން ވަކި ގޮތަކަށް ކޮންޓްރޯލް ނެގީ ނޫން؟ ކޮންޓްރޯލް ނެގި، ކޮންޓްރޯލް ނެގި. އަޅުމެންގެ އަގުތަކަށްވުރެ އެމީހުން އަގުތައް ތިރިކޮށް ހަމަ ގަސްތުގަ އެމީހުން ހަމަ ރާވާން ކުރި ކަމެއް. ތިރިކޮށްލެވޭނެ ނޫން ހެއްޔޭ؟ އަޅުގަނޑުގެ ދައްތަ، އަޅުގަނޑު ސްވީޓް ލަވާ ދައްތަ ހަތް މަސްގަނޑު ލައިގެން ބަޖި، އަނެއް މި މަސްގަނޑު މޮޑެގެން އެމީހުން ދެގަނޑޭ ލަނީ. އަނެއްކާ އެ ދެގަނޑު އެ ކޮން ހާލެއްގަ އޮތް ދެގަނޑެއް؟ އަޅުގަނޑުމެން ލޮލުން ދުށީމޭ އިނގޭތޯ ބާޒާރަށް ގޮސް ވަސް ބަލާފަ މި މަސް ކަމަކު ނުދޭ. ބަލަ، ދައްތަ ކާކަށް ނޫނޭ އުޅެނީކީ. ދައްތަ އުޅެނީ މީހުންނަށް ވިއްކާށޭ. ހަމަ އޭނަ ކާ އެއްޗިހި ފަދައިން އެހާ ކްލީން، އެހާ ކޮލިޓީ އެތި އޭނަ ބޭނުންވަނީ ވިއްކަން ވެސް. ހަމީދު، އަޅުގަނޑުމެންގެ މީހުން އަޅުގަނޑުމެންނަށް ކުލުނު ހުންނާނެ. ހުންނާނެ. އެކަމް އެމީހުން ކިހިނެއް؟ That's the point. އެއީ ވަރަށް މުހިންމު ނުކުތާއެކޭ. ވަރަށް މުހިންމު ޕޮއިންޓް. މިދަނީ ބައެއް ފަހަރު ހަމަ ހައިރާން ވެސް ވޭ އިނގޭތޯ. މިސާލަކަށް ހަމަ މި ބުނާހެން މަސް ގަނެ، އެ މަހުގެ ސުރެއްނުތޯ އެކި ބާވަތް. މިސާލަކަށް މިހެން ބައި ހަދާފަ ހުންނާނެ. ހުންނާނެ. އަދިއަކީ ވަރަށް ގިނަ ހަފްތާއަކު އެއްދުވަހު މާރުކޭޓަށް ދާ މީ. އަދި ފެންނާނެ މިއޮތީ 30ހޭ މިތަނުން ކިލޯ، މިތަނަށް 60ހޭ. އަހާ، ކީއްވެ 30ހާ 60؟ ބަލައި ތަފާތު. އެ ގިނަ ދުވަސް ހުރި އެއްޗެއް. ގިނަ ދުވަސް ހުރި އެއްޗެއް. ވަސް ކޮންމެސް ވަރަކަށް ބަދަލު. އެމީހުންނަށް އޯކޭ ވާނެ އޭތި. އެމީހުން ގަންނާނެ 30ހޭ ކިލޯ. އެކަމް އަޅުގަނޑުގެ އެއްކަ ދިވެހި ހެދިކާ ހަދާ ދައްތަ އޭނަ ނުގަންނާނެ 30އަކަށް ކޮންމެ ކޮންމެ އެއްޗެއް. އެމީހުން ބޭނުންވާނީ ލާރި. ކޮންމެ ގޮތެއް ހަދާވެސް ލާރި ބޭނުންވާނެ. އެމީހުންނަކީ މިތާ ލާރި ހޯދަން އައިސް ތިބި ބައެކޭ އަދި. ހުރިހާ އާމްދަނީ ދޫކޮށް. އާދެ. އެމީހުންނަކީ ވަރަށް ބޮޑު ސެކްރިފައިސެއް ވެގެން މިތަނަށް އައިސް ހަމައެކަނި ފައިސާއަށްޓަކާ މަސައްކަތް. އެހެން އެމީހުން އަޅުގަނޑުމެންނަށް ވާނެ ގޮތެއް، ގައުމަށް ވާނެ ގޮތެއް އެބޭފުޅުން ނުބައްލަވާނެ. އެކަން އެ ވާގޮތް ހުއްޓުވުމާ، އެ ގާނޫނުތަކުގެ ތެރެއަށް އެންމެން ފެއްތުމާ، އަނެއް ރަނގަޅު ޕްރޮޑަކްޓެއް ތަނަށް ނެރުމަކީ ދައުލަތުގެ އިދާރާތަކާ ދިވެހި ރައްޔިތުން ކުރަންޖެހޭ ކަމެކޭ އަދި. ދެން އަދި ކާއެއްޗީގެ ވާހަކަ މިދެކެވުނީ. އެމީހުން ވާހަކައަކީ މިތާގަ އަންޑަގްރައުންޑްކޮށް ހިންގާ ބޮޑެތި ޖަރީމާތަކުގެ ވާހަކަ. އަދި އެހެން މައުޟޫޢެއް. މުޅިން ތަފާތު އެ ވާހަކަ ދައްކަން ވާނެ އަދި އެހެން ޕްރޮގްރާމެއް. އާ، އެހެން ޕްރޮގްރާމެއްގަ ދައްކަން ވާނެ. މިއަދު އެހެން ހުރިހާ ބޭފުޅުން ދެން ވަރަށް ވިސްނާ. މުރުމުރު ދެން މިއަކީ ދެން ރަނގަޅު މުރުމުރެއް. ހެދި. މީގަ ދެން ލޭބަލްއެއް ނެތީމަ ދެރަ އިނގޭތޯ. އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި އުސޫލު އޮންނަ ގޮތުން ލޭބަލް ޖަހަން ވެސް ޖެހޭ. އެކްސްޕަޔާވާ ތާރީހު ވެސް އެނގެން ޖެހޭ. އެ ބުނާ ދިވެހިން އަނެއްކާ ދޯ. އެއްވެސް ނޭނގެ. ދެން ރަނގަޅަށް ބައްލަވާތި އިނގޭތޯ. ހުރިހާ ބޭފުޅުން ރަނގަޅަށް ބައްލަވާފަ ކާއެއްޗިހި ކާތި. އަޅުގަނޑުމެން ބަލިތަކާ އެއްޗިހި ޖެހެނީ، އަޅުގަނޑުމެންގެ ސިއްހަތު ދެރަވަނީ، އަޅުގަނޑުމެން ކަހަލަ މީހުން، އޮބޭސް މީހުން ގިނަވަނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންކަން މި ކަމަކީ. އެހެން ހުރިހާ ބޭފުޅުން މިކަމާ ދޭތެރޭ ވަރަށް ފިކުރު ހިންގާނެ ކަމަށް އުއްމީދު ކުރަމުން. އަލީ، ވަކިވެލަމާތޯ. އައްސަލާމު ޢަލައިކުމް.